안녕하세요 예슬이에요 오늘은 연어를 준비했어요 연어회랑 연어초밥 같이 먹을게요 여기 잔국도 있어요 오늘 마실거는 콜라 콜라 그럼 오늘도 잘 먹겠습니다 연어회랑은 결과도 좋고 매콤하네요 초콜릿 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 계란 달콤하니 매콤하니 매콤하네요 보옥이 너무 맛있어요 골고루 닭다리 어우, 매콤한 맛 달콤하고 달콤하고 맛있어요 달콤하니 너무 맛있어요 너무 맛있어요 고소하고 쫄깃쫄깃해요 매콤하고 달콤하고 쫄깃쫄깃해요 계란 치킨은 아주 싱싱해요 치킨은 질겨서 먹어요 치킨은 너무 맛있어요 치킨은 아삭해요 연어 다리 딸기맛 애교 쫄깃쫄깃 기름에 콸기름이 많이 들어있어요 청양고추 그리고 소스는 아주 잘 어울려요 차가운 고추냉이 많이 들어있어요 치킨은 맵고때문에 먹어요 치킨은 너무 맛있어요 치킨은 매콤해요 치킨은 매콤하고 맛있어요 쫄깃쫄깃 불닭볶음면이 정말 맛있어요 소시지가 너무 맛있어요 양념은 쫄깃해요 오징어 오돌뼈 바삭바삭 쫀득쫀득 달콤하고 맛있어요 달콤하고 달콤하고 맛있어요 마요네즈 마요네즈 맛있네요 드디어 만들어서 먹어요 치즈소스 바삭바삭 고소해요 바삭바삭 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 연어, 만세. 잘먹었습니다. 다음 영상에서 만나요.